ভাই অকল, বুজুর্গ অকল, মুসা আলাইহিস সালাতু ওয়াস সালামর যুগো, মুসা আলাইহিস সালাতু ওয়াস সালামর এক উম্মতে মরুভূমির মাঝে ছাগল রাখাত গেছে। আর ছাগল ছাড়িয়া দিয়া আর মরুভূমির বালিত লাঠি দিয়া খালি বালির মাঝে অলা ফাড়ার আর কর, "ও আল্লাহ, নবী অকলর গেছ থাকি হুনছি তুমি ই দুনিয়া ইখান 6 দিনে বানাইছো। ও আল্লাহ, ই দুনিয়া বানানিত গিয়া তুমার বহুত কষ্ট অইছে। ও আল্লাহ, ই দুনিয়া বানানিত গিয়া তুমার মনো কয় ই কয়দিন আর ঘুম নিদ্রা অইছে না। ও আল্লাহ, ই গরমর মাঝে যে তুমি দুনিয়া ইখান বানাইছো, হয়তো তুমার আতো ফাউও বিষ করের, মাথার মাঝেও মনো কয় বিষ করের। ও আল্লাহ, ই দুনিয়া বানানিত গিয়া তুমার বহুত রকমর তকলিফ অইছে, বহুত পেরেশানি অইছে, বহুত কষ্ট অইছে।" কুন বেটায় কর? অউ মুসা আলাইহিস সালাতু ওয়াস সালামর জমানার ছাগল রাখাল বেটায় মরুভূমির মধ্যে গিয়া বালুর মধ্যে অলা লাঠি দিয়া ফাড়ার আর কর, "আল্লাহ, তুমার দুনিয়া ই বানানিত গিয়া ঘুম নিদ্রা নষ্ট অইছে, খাওয়া দাওয়া নষ্ট অইছে। ও আল্লাহ, তুমার হয়তো মাথার বিষ করছে, আতর বিষ করছে, ফাওর মধ্যে বিষ বেদনা করের।" অউ সরল সহজ বেটায় কর, "আল্লাহ, আমি যুদি তুমারে পাইতাম, ও আল্লাহ, আমি তুমার ফাও টিপিয়া দিলাম অনে। ও আল্লাহ, আমি যুদি তুমারে পাইতাম, তুমার আতখান টিপিয়া দিলাম অনে। আল্লাহ গো, আমি যুদি তুমারে পাইতাম, মাথা তেল দিয়া বালা করি মালিশ করি দিলাম অনে।" অউ বেটায় তার অতা কর, আসলে কওয়ার তরিকাটা জানের না, কিন্তু দিলর ভিতরে সরল সহজ মানুষ তো, দিলর ভিতরে আল্লাহর প্রতি তার মহব্বতে ভরা, কিন্তু আল্লাহর লগে কথা কওয়ার যে তরিকা, লাইনটা বেটায় জানে না, পারের না। কিন্তু আল্লায় বুঝবাইরা আমার বন্দায় আমারে রাজি করবার লাগিয়া, আমার খেদমত করবার লাগিয়া, আমার হুকুম মানবার লাগিয়া, আমারে খুশ করবার লাগি কর। এরলাগি আল্লাহ তাআলায় তার তরিকার বায়দি না চাইয়া তার অন্তরর মহব্বতর বায়দি চাইতরা। বেটায় তো মরুভূমির মধ্যে আটের, আর বালির মধ্যে ফাড়ার, আর খালি কইতে আছে, "আল্লাহ, তুমি অত কষ্ট করি দুনিয়া বানাইছো, ফাইলে মাথা টিপিয়া দিলাম অনে, ফাইলে আত টিপিয়া দিলাম অনে, ফাও টিপিয়া দিলাম অনে, শরীর মালিশ করি দিলাম অনে, সুন্দর করি গোসল করাইয়া দিলাম অনে, তেল লাগাইয়া দিলাম অনে।" আর বেটার খরে খরে হজরতে মুসা আলাইহিস সালাতু ওয়াস সালাম আস্তে আস্তে করি আইরা। বুঝবাইরা নি কুন মুসা? যে মুসায় চউখ লাল করি কুনু মানষর বায় একবার চাইলে ই মানুষ বেহুশ অইয়া জমিনো পড়ি যিতো। সুবহানাল্লাহ। অত রাগ আল্লায় তানরে দিছলা। মুসা আলাইহিস সালাম আস্তে আস্তে করি আইতরা ছাগল রাখাল বেটার খরে। আইয়া যেমনে হুনছইন ই বেটায় কয়, "আল্লাহ, তুমারে পাইলে নাওয়াই দিলাম অনে, আল্লাহ, তুমারে পাইলে গোসল করাইলাম অনে, আল্লাহ, তুমারে পাইলে তেল দিয়া মালিশ করি দিলাম অনে, আল্লাহ, তুমি অত কষ্ট করি দুনিয়া বানাইছো।" মুসা আলাইহিস সালাতু ওয়াস সালামে তার ই মাতর তরিকা হুনিয়া দিছইন একটা দামকি, "হেই, ইতা কি মাত মাতস?" যেমনে হাউকি হুনছে, তার লাঠি উঠি ফালাইয়া উঠছে দৌড়ো। বেটা তো তার জান বাঁচাইবার লাগি বুলে, ই বেটা যে গাছে মাছে উচা মুঠা আর যে রাগ, বেটার আতো যে বেন্দা, বাবা, ই বেন্দা দি যুদি বাড়ি দে, তে আমার কাম শেষ অইযিবো। বেটা তো দৌড়ো উঠি গেছে। লগালগ আল্লাহ সুবহানাহু ওয়া তাআলা জিব্রাইল আলাইহিস সালামরে পাঠাইলা বুলে, "যাও, আমার মুসা নবীরে গিয়া কইও, আমার বন্দায় আমারে রাজি খুশি করবার লাগি যেতা মাত মাতের, আমার লগে গপসপ করের, তার লগে মাতিয়া আমি আল্লাহর বড় বালা লাগের, বড় মজা লাগের। তুমি কিতা লাগি ধমকি দিয়া তুমি আমরার গপসপ বন্ধ করাইলায়?" মুসা আলাইহিস সালামর গেছে জিবরিল আইয়া কইলা, "ও ভাই জিব্রাইল, আল্লায় ই সরল সহজ ছাগল রাখালর লগে গফো আছলা, বেটায় কর তেল লাগাইয়া দিতো, গোসল করাইয়া দিতো, মালিশ করাইয়া দিতো, আল্লাহর বড় মজা লাগের, তুমি কিতা লাগি বন্ধ করাইলায়?" বলে, হে নু কয় আল্লারে গোসল করাইতো, তেল লাগাইতো, মালিশ করতো, এর লাগি তো আমি ধমকি দিছি। বলে, আল্লায় নু কইরা, ই বেটার গফ হুনিয়া আল্লার বড় মজা লাগের। আল্লায় এখন তুমার উপরে হুকুম করছইন, অউ বেটারে আগর জাগাত আনিয়া দিতা, আল্লায় তার লগে আরো গফ আলাপ করতা। মুসা আলাইহিস সালাতু ওয়াস সালামে জিব্রাইলর ই কথা হুনিয়া অলা আত তুলিয়া ডাক ফালাইছইন, "ও বাবা, অবায় আও, ও বাবা, অবায় আও।" তাইন যত আত তুলিয়া ডাক দেইন, বেটা আরো দৌড়ে, বুলে, "এইন যে আত তুলরা মনে অয় ডাকিয়া আনি আমারে ধুলাই দিতা, বেটারে তো আর কান্দাত আনতে পারইন না।" আমার দোস্ত অকল, বুজুর্গ অকল, আমার কওয়ার উদ্দেশ্য অইলো, আমরা যারা আরবি দোয়া জানি না, আল্লারে যেভাবে ডাকলে খুশি অইন, ইলা আরবি দোয়াও যুদি জানি না, নিজর ভাষায় নামাজ পড়িয়া, রোজা রাখিয়া, ইবাদত বন্দেগি করিয়া আল্লারে রাজি করবার লাগি, "আল্লাহ, তুমি আমার মওলা, আল্লাহ, আমি তুমার গোলাম, আল্লাহ, তুমি আমার গুনাহ খাতারে মাফ করি দেও, আল্লাহ, আমার রিজেকর মধ্যে বরকত দেও, আল্লাহ, আমার অভাব অনটনরে দূর করি দেও।" নিজর ভাষায় দোয়া করবা, নিজর ভাষায় আল্লার লগে মাতিবা, আল্লাহ রাজি অইবা, আল্লাহ খুশি অইবা। আল্লাহ সুবহানাহু ওয়া তাআলা আমরা সারারে কওয়া হুনা থাকি আমলর তৌফিক দান করুক, আমিন।